ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މި ފަހަރުވެސް މި ތައްޔާރުކޮށް ކުރަން މިހާރު ފައްޓައި ރިމޯޓުން ދިއްލޭ ލައިޓެއް މިހާރު ހަދަމުން މިދަނީ. މިހާރު މީނީ ބްރެޑްބޯޑުގަ އަތުރާލާ. މި ރިމޯޓުން، އޭސީ ރިމޯޓުން ވެސް ދިއްލާލެވޭ. ދެން ކޮންމެ ވައްތަރެއްގެ ރިމޯޓުން ވެސް އޮން ކޮށްލެވޭނެ. މިހާރު ދެން މީތި، މިހާރު މީގަ މި ލައިޓުގަ މި ތޮށިގަނޑު ތެރޭގަ ހުރިހާ އެއްޗެއް އަތުރާލަން މަސައްކަތް މި ކުރަނީ. މީގަ ތަންކޮޅެއް ޖާގަ، އެތެރޭގެ ޖާގަ ބޮޑުވީމަ ފަސޭހަވާނެ. މިހާރު މިހިރީ ސާކެޓް ކުރަހާލާ ނިމިފަ. ދެން މި ސާކެޓުގަ އަހަރެން ބޭނުން ކުރާނީ މި ލެޑު ބަރި. މި 15 ވޯޓުގެ ލެޑު ބަރި މި. ދެން މީގަ އިންނަ ލެޑު ބަރި މީ. ދެން މީތީގަ އިންނަ ޑްރައިވާ މި އިންނަނީ ތެރޭގަ. މި ޑްރައިވާ އަހަރެން ބޭނުމެއް ނުކުރާނަން. އެއީ މީތީގަ އިންނަ ޑްރައިވާ ބަޔާ އެއްކޮށް މީގަ މި އިންނަނީ. އެހެންވީމަ. މިހާރު މިއޮތީ ޓެސްޓަށް އަތުރާލާ މިހިރީ މި ކުރާފައި ބޯޑުގަ. މިހެން މީތި އިންނާނެ. މިހާރު މިހިރީ ކަފާލާ ނިމިފަ ސާކެޓު. ދެން އެއްޗެހިތައް ރާވާލަން މި މިހާރު މީނީ ނިމުމަކަށް އައިއްސަ މިހާރު. ހުރިހާ އެއްޗެއް އަޅުވާލާ ނިމުނީ. ދެން އޮތް މަސައްކަތަކަށް އިންނާނެ ކަނެކްޝަންތައް ގުޅާލުން. އޭރުން ދެން އިރާދަކުރެއްވިއްޔާ ރިމޯޓުން ދިއްލޭނެ. މީނީ މީގެ ކުރެހުން. މީ 5 ވޯޓުގެ ކުރެހުމެއް. މީގެން އޮޓޮމެޓިކުން ރިމޯޓުން ޕަވަ އޮން އޮފް ކޮށްލާނެ. ދެން އެކަމަކު މީތީގަ މި ބެޓެރީ ކަނެކްޝަން ކުރަން ޖެހޭނެ 5 ވޯޓު ވީމަ. ދެން އެކަމަކު އަހަރެން މިއަށް ބައެއް އިތުރު ކޮށްލާ މީނީ 12 ވޯޓު އަނެއް ޕަވަ ސަޕްލައި. 12 ވޯޓް ޕަވަ ސަޕްލައި މިކޮޅަށް އިތުރު ކޮށްލާފަ. ދެން މި އިތުރު ކޮށްލާފަ މީނީ LM7805. މީގެން ވާގޮތަކީ 12 ވޯޓު ދަށްކޮށްލާނެ 5 ވޯޓަށް. 5 ވޯޓަށް ދަށްކޮށްލީމަ 5 ވޯޓު ދެން މިކޮޅަށް އަންނާނެ. އައިމަ ދެން މިކޮޅަށް ބޭނުންވާ ވަރަށް ކަރަންޓު ލިބުނީ 5 ވޯޓު ވީމަ. ދެން މިކޮޅު މަސައްކަތް ހިނގާނެ. ދެން މީ މީއްޗަށް އިންނާނީ މި ނިއުޓްރަލް މިއަށް ދޭންޖެހޭނެ. މީއްޗަށް ނިއުޓްރަލް އޭ މީތި. މީގެ އެކަކަށް ދޭންޖެހޭނީ ނިއުޓްރަލް. ދެން ދޭކުން އެނާޖީ ސޭވް ލައިޓަށް އައުޓް ކުރާނެ. އޭ މީގެ އިންނަ. ތައްޔާރުކުރި ސާކިޓު ޓެސްޓު ކުރަން ވެގެން މިއުޅެނީ. މިހާރު ފުރަތަމަ އަހަރެން ޓެސްޓު ކުރާނީ މި ރަށު ކަރަންޓަށް، ޑައިރެކްޓް ކަރަންޓަށް ޖަހައިގެނެއް ނޫން. މި އިންވާޓަރެއް މެދުވެރިކޮށް އަހަރެން ޓެސްޓު ކުރާނީ. އެއީ މީގަ ޓެކްނިކަލް މައްސަލައެއް، އަހަރެންނަށް މިސްޓޭކެއް ހެދިގެން ޓެކްނިކަލް މައްސަލައެއް ދިމާވެ ހުރިއްޔާ، ރަށު ކަރަންޓަށް ޑައިރެކްޓް ކަރަންޓަށް ޖަހާފަ ޓެސްޓު ކުރާއިރު، މީގެން އެއްޗިހިތަކެއް އަނދައިގެން ދިޔުމަކީ އެކަށީގެންވާ ކަމެއް. އަނދައިގެން ދާ ފަހުން ބުރޭކަރު ވެއްޓޭނެ. ދެން އެހެންވީމަ، އިންވާޓަރެއް މެދުވެރިކޮށް ޖެހީމަ ލިބޭ ފައިދާއަކީ، މީގެން އެއްޗެއް ހެދުމުގެ ކުރިން މީތިން އޮފް ކޮށްލާނެ. އެހެންވީމަ، ދެން އަހަރެން މި ޓެސްޓު ކޮށްލަނީ. ބިސްމިއްލާހް. ރިމޯޓު އޮން ކޮށްލާނެ. ބިސްމިއްލާހް. އަލްޙަމްދުލިއްލާހް. މިހާރު މިހިރީ ލައިޓު ނިވިފަ. ދެން އެންމެންނަށް އީދު މުބާރިކް. މިހާރު މި ލައިޓު ދިއްލޭނެ ރިމޯޓުން. ބިސްމިއްލާހް. މީނީ ރަށު ކަރަންޓަށް ޖަހާ ޓެސްޓުކޮށް ނިންމާފަ. މިހާރު އިންވާޓަރުން ޓެސްޓުކޮށް ނިންމާފަ ނިމުނީ. ފައިނަލް ވީމަ ދެން ރަށު ކަރަންޓަށް މި ޖަހާލީ.